I'm a born singer 좀 늦어버린 고백 I swear 언제나 물기만 했었던 신기루가 눈앞에 있어 I'm a born singer 어쩌면 잃은 고백 그래도 너무 행복해 I'm good 난생전 방탄이란 이름으로 선 무대 3년 전 첫 무대에 마음을 다시 검문해 여전히 되고 천놈 래퍼와는 다를 게 없었지 아마 추월한 단어 위에 프로란 단어를 더 썼지 그토록 원하던 무대 랩을 하면 춤출 때 아직 살아있음을 느껴 피곤하고 웃고 댄스일 때 그 따위는 견딜 만해 내 사람들이 지켜보니까 몸이 아파도 버틸 만해 항상 들이 밀려오니까 데뷔 전후에 차이점 아이로